제 이름 알고 계신 분 손 들어주세요. 손 들어주세요 빨리. 이쁜이 오빠 나오세요. 이쁜이 난 내일부터 이쁜이 할래. 네. 나오시라고요. 오빠 나오세요. 선물 드리려고 그랬는데 왜? 제 이름은 MC경 가수로 활동하고 있는 전미나입니다. 다시 한번 인사드리겠습니다. 중간에 이렇게 말씀드리기가 좀 애매해서 처음에 얘기하고 못했는데요. 제 이름은 뭐라고요? 맨 앞에 오빠 나오고 선물 받아가세요. 우리 관계자님한테 선물 하나 받아가시기 바랍니다. 잊지 말고 전미나 꼭 기억해 주실 거죠? 자, 유튜브에 들어가셔서 전미나 치시면 엄지척, 알람, 구독 꼭 해주시길 바라겠습니다. 지금은 생방송으로 유튜브 방송을 하고 있고요. 전철수 TV를 치면 여러분이 지금 TV에 나올 수도 있습니다. 함께 해주신 여러분들 대단히 감사드리고요. 명절 잘 지내시길 바라겠습니다. 조금 이따 경품 추첨할 건데요. 아직까지 추첨권 안 받으신 분 유튜브로 가셔서 추첨권 받아주시면 이따 경품은 이 앞에 있는 거 다 드립니다. 여러분에게 다 드리니까 꼭 접수를 해주시길 바라겠습니다. 정말 너에게 남자라고 절반을 다 가진 남자 사랑보다 더 진한 정이라죠. 꿈속에 내 손을 뻗치던 남자 여자라고 아침에 보니 베이스 저녁에 몰아서 해준다. 나도 내게 만져주고 마무리하도록 하겠습니다요. 박수 많이 주실 거죠? 박수! 잘한다. 네, 감사합니다. 자, 노래 좋은가요? 박수 소리도 크고 함성 소리도 크고
함께 2시간을 해주셨는데요. 너무너무 감사드립니다. 선물도 많이 준비되어 있는데요. 저 선물은 언제 줄까 걱정이시죠? 지금부터 줄 겁니다. 예, 7분에게 일단 선물을 드릴 건데요. 자, 우리 이수지 단장님 올라오시고요. 예. 자, 단장님. 이제 엔딩곡 있으신가 봐. 드레스 차려입고 오시네. 어떻게 하면 되지? 저도 드레스 준비할 걸 그랬어요. 자, 우리 단장님이신데요. 예, 예쁘지요? 마음도 너무 예쁘고 얼굴도 예쁘고 모델 출신이세요. 나도 모델하고 싶다. 7분 추천해 주시면 됩니다. 자, 여러분에게 선물을 쏩니다. 자, 봅시다. 0845 신옥수님 0845번 네, 0845 신옥수님 당첨되셨습니다. 나와주시길 바라겠습니다. 김나훈님 6683 네, 김나을 아닐까 싶습니다. 김나을 6683 김나을님 당첨되셨습니다. 되시나요? 없나요? 자, 하나 둘 셋 꽝 해주셔야죠. 꽝 해주셔요, 여러분. 꽝 해주세요. 최정민님 2850 자, 최정민님 당첨되셨는데요. 되시나요? 최정민님 2850 뒷번호 2850 자, 하나 둘 셋 잘하시네요. 나정은님 421 이제 꽝 됐는데 언니 이름 뭐예요? 최정인 이뻐서 봐줬다. 올라오세요. 선물 받아가시기 바라겠습니다. 자, 글씨이 명품이라서 제가 한자를 몰라. 한자로 이름을 쓰셨네. 하정만? 예, 421 이름을 똑띠게 물어보고 올게요. 잠깐만요. 이름이 뭐라고요? 하정란. 잘 적으셔야지. 못 받을 뻔했잖아. 네, 축하드립니다. 자, 다음 분요. 네, 신광란환님, 신광환. 네, 신광환. 네, 신광환님. 네, 3254번입니다. 당첨되셨습니다. 축하드립니다. 박혜인님 9248번. 박혜인님 9248 당첨되셨습니다. 어디 계시나요? 박혜인. 이름이 맞나 모르겠지만 대신은 안 된대요. 네, 언니가 와야 돼요. 언니가. 혜인이 언니 올라오세요. 치마 입어가지고 자, 예, 전해주시러 갔습니다. 봉사자 여러분이 전해주시러 갔습니다. 감사합니다. 이유빈 4182 네, 이유빈 당첨되셨습니다. 축하드립니다. 자, 저희들 1부 행사는요 이렇게 마무리를 짓겠습니다. 저는요 가수 겸 MC로 활동하고 있는 전미나이고요. 우리 다옷 봉사자 여러분들 함께 해주셨는데요. 너무너무 감사드립니다. 아름답고 즐거운 추석 명절이 되길 바라겠습니다. 여러분 감사합니다. 네, 그리고 2부 진행에 참여해주시는 가수님들 본부석 쪽으로 빨리빨리 모여주시면 감사드리겠습니다. 2부 행사에 참여하시는 모든 가수님들 본부석으로 모여주시길 부탁드립니다. 감사합니다. 네, 법률 중에 장미공원 자, 안녕하십니까? 안녕 못하신가요? 안녕하세요. 목소리가 마음에 안 듭니다. 원주 시민 여러분들은 목소리가 상당히 큰 걸로 알고 있는데 목소리가 처음으로 마음에 안 듭니다. 자, 제가 노래할 때 박수 그리고 함성 많이 주실 것을 약속드리면서 자, 2부 순서에 앞서서 제가 딱 10분 동안 노래 할애 받았습니다. 저는 원주에서 태어나서 원주에 있는 털보 친구 학생입니다. 털보 친구라는 학생입니다.
영원한 학생입니다. 시험도 못 가가지고 아주 이 무시무시합니다 제가. 자, 그런데 오늘 두 곡 부를 노래는 박건호, 작사가 박건호 선생님이 작사하신 노래 모닥불하고 모나리자라는 노래 두 곡을 제가 올려드릴 겁니다. 두 곡. 그래서 앵콜이 나오는 거죠. 시간이 좀 할애하면은 한 곡도 올려드릴 것을 약속드리고, 자, 작사가 박건호 선생님을 말씀드리겠습니다. 작사가 박건호 선생님은 무실동이 고향이고 원주가 고향이신데 이 수많은 노래를 작사하신 분입니다. 모닥불, 잊어버린 30년, 단발머리, 모나리자, 잊혀진 계절, 이래 등등 수많은 3,000여 곡을 작곡하신 분인데 그만 아깝게도 58세 돌아가셨죠, 그분이. 근데 원주의 그 인물이신데 원주의 그 박건호 작사하는 분을 잘 원주 시민들은 모르십니다. 그래서 우리 작사가 박건호 선생님을 홍보도 하고, 그리고 원주에 그 문화의 거리가 있습니다. 문화의 거리 매주 일요일날 6시부터 9시까지 작사가 박건호하고 음악회라는 것을 제가 매주 일요일날 하고 있습니다. 그러니까 시간이 나시면은 혹시 문화의 거리 나오셔서 함께 원주시민 여러분과 공유하시고 즐기는 시간을 가졌으면 좋겠습니다. 자, 노래 올려드리겠습니다. 모닥불 먼저 올려드리고 모나리자 올려드리겠습니다. 모닥불 피워놓고 박수 치세요. 마주 앉아서 우리는 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 곳 하나가 꺼지는 그 순간까지 우리는 이야기는 끝이 없어. 하나가 꺼지는 그 순간까지 우리는 이야기는 끝이 없어. 자, 이 노래 기억나시죠? 예, 7080 옛날 72년도 8년도 그 당시는 아마 이 노래 어느 해변가를 가든 어느 캠핑장을 가든 여기서 모닥불, 여기서 모닥불, 여기서 모닥불, 그렇게 정말 전성기가 좋았던 노래인 것 같습니다. 이 노래를 작사가 박건호 선생님, 원주에서 태어나신 박건호 선생님이 이 노래를 작사하신 노래입니다. 아울러 저는 그 박건호 선생님하고 아주 다정했던 친구였습니다. 그 친구의 그 애틋한 마음을 제가 애틋한 마음이 있기에 이 박건호 작사가 노래를 원주 문화의 거리에서 원주의 문화를 살리고 원주의 그
문화를 기리기 위한 그런 마음으로 이렇게 시작을 했습니다. 자, 계속해서 모나리자 올려드려 보겠습니다. 모나리자. 자, 이 노래도 박보은 선생님 작사하신 노래입니다. 박수 한번 주시죠, 박수! 자, 기타 소리 나를 찍어서 변했어. 그 마음을 잡을 수는 없는 걸까. 이 손만 뻗고 그대는 모나리자. 안타까운 시선으로 바라보다 돌아서야 하는 걸까. 눈물이 없는 그대는 모나리자. 추억만을 간직한 채 떠나기는 너무 아쉬워. 끊임없이 속삭이며 그대 곁에 머물러 이토록 아쉬워. 정녕 그대는 나의 사랑 받아줄 수가 없나. 모나리자 모나리자 그런 표정은 싫어. 안타까운 시선으로 바라보다 돌아서야 하는 그대는 모나리자. 추억만을 간직한 채 떠나기는 너무 아쉬워. 끊임없이 속삭이며 그대 곁에 머물러 이토록 정녕 그대는 나의 사랑 받아줄 수가 없나. 모나리자 모나리자 그런 표정은 싫어. 그대는 나의 사랑 받아줄 수가 없나. 모나리자 모나리자 나를 슬프게 하네. 모나리자 오 정녕 그대는 나의 사랑을 받아줄 수가 없나. 모나리자 모나리자 그런 표정은 싫어. 정녕 그대는 나의 사랑을 받아줄 수가 없나. 모나리자 모나리자 나를 슬프게 하네. 모나리자. 고맙습니다. 고맙습니다. 어떻게 끝내야 되겠습니까? 어떻게 되냐? 앵콜 해주세요. 앵콜. 자, 한 곡만. 자, 이번에 부를 노래는 아주 조용한 노래입니다. 죄송합니다. 이 학생이다 보니까 물도 옆구리 차고 목 좀 축이겠습니다. 죄송합니다. 저는 이 사회생활 하면서 학생 교복이 된 그 닉네임이 너무 좋습니다. 이 노래를 부르다가 좀 틀리더라도 학생이기 때문에 학생은 보호를 받을 수 있는 의무가 있습니다. 그 이해를 해주실 거고 또 공연하다가 뭔가 틀렸더라도 저 사람은 학생이니까 그러려니 그렇게 이해해주는 그런 참 너무 좋습니다. 이 학생이
자, 계속해서 소왕사 올려드리고, 이 소왕사는 9월 27일부터 원주의 그 향토 문화재 27일부터 저건가 저거다. 컴퓨터 갑자기 페스티벌! 생각나네. 예? 컴퓨터 페스티벌! 아까 거기서 부른 노래인데 갑자기 생각 안 나는데. 자, 27일 소왕사 올려드리겠습니다. 야, 이 옷은 그 김삿갓 옷을 입고 이렇게 격식을 갖춰서 부르면 더더욱 그 노래가 사는데, 이 학생 교복은 어울리지 않는 노래지만 이 소왕사를 삼토문화재입니다. 삼토문화재 개막식 때 제가 이 김삿갓 옷을 입고 개막 전에 노래를 소왕사 아리아리 아라리오 망무석 이렇게 올려드리겠습니다. 27일 한번 와주시기 바라겠습니다. 자, 소왕사 올려드리겠습니다. 박수 주세요. 산모퉁이 바로 돌아 소막사 이거든 무얼 그리 갈래 깊은 산속 헤매나 밤몰래 우릉개로 별빛 곱게 내려앉나니 그리운 마음 내게로 어서 달려가보세 밤몰래 우릉개고 별빛 곱게 내려앉나니 그리운 마음 내게로 어서 달려가보세 어서 달려가보세 어서 달려가보세 감사합니다. 저는 이곳으로 마치고 2부 사회자님께 마이크를 전달해 드리겠습니다. 저기 오전에 한 3시간을 제가 여기서 노래를 불렀습니다. 그래서 목이 좀 많이 갈라졌습니다. 여러분들 저 실수할 때부터 이해 부탁드리겠습니다. 어디 가셨어요, 사회자님?
우리 털보아 친구들이 정말 멋지게 2부 행사를 오픈을 했습니다. 자, 우리 털보아 친구들에게 큰 박수 부탁드립니다. 이번에 친해축제에서도 아주 엄청나게 고생하셨어요, 사실은. 네. 자, 오늘 2부 행사를 맡은 저는 가수 원아 인사드립니다. 여러분 반갑습니다. 자, 1부도 정말 멋진 무대였는데요. 2부는 아마 여러분들이 정말 신나게 2시간 동안 앞에 나오셔갖고 흔들으셔도 될 정도로 그런 가수분들로 준비를 했습니다. 아울러서 한국관 가시죠? 네, 한국관에 가시면 거기에서 신나게 노래 부르던 분들도 오늘 무대에 올라옵니다. 그러니까 신나게 즐겨주시고 이 추석 명절하면 생각나는 음식이 뭔가요? 네? 성편. 송편이요? 사실은 제일 먹고 싶은 게 갈비일 거예요, 갈비. 네, 그래서 요 앞에 보면 제가 열심히 노시는 분들을 위해서 드리려고 소 LA 갈비를 준비했습니다. 아셨죠? 두 분께 들어가니까 여러분들의 끼와 흥을 마음껏 펼쳐주시길 바라겠습니다. 먼저 제 노래를 먼저 불러드리도록 하겠습니다. 사랑해요 사랑해요 여기 여시